ซื่น ฟ้ากระตึงเต้าเสียงห่าวในนั้น จักกะจันน้องไม่แก่หมูแป้งอีกคำสนีหีหมอยหำให้หาสู่ หมูหมอยแม่งแต่มอมแม่งเบิกมาจังบ่หมอยแม่มันเป็นน้ำคนหมูหมีนี่ หมูไม่เป็นปลาต้องมอง มองเมื่อมาที่บังมีกินมิม มิมหน้าผุนแต่หมูหมาจริงจอกมันก็บอกแม่แม่ให้แล้วจ้องส่องดู หมูหมากไม่แก่นมังมอมมอย เหมยเหม็นหมางมาดมุ่งล่ามง หุงขาหน้าหมอยหวนมาซ่อนตอกหมองมันคือสีทนปากบันมาเน่ผายเที่ยวดง เที่ยวดงมาเน่ผายเที่ยวดง ครับ บ่ผมบาด บ่มันสิได้เมียสองคนบ่เนาะบาดนี้เนาะ สู้เขาไหวบ่ล่ะฮะ อันนี้โจไว้สักวันจักเล็กจักน้อย หมอแคนเฮาก็ได้ เอกกราบสวัสดีพ่อแม่พี่น้องสุขุสุขคน ให้กับผมขอโทษเด้อทุกท่านที่เคารพ บุญประสบเป็นการร่วมงานวันนี้ ขอสวัสดีด้วยฝูงคนน้อยใหญ่ทั้งบ้านไกลหรือบ้านใกล้ได้มาร่วมความฉลอง ผมมาเห็นพี่น้องก็นับว่าบุญหลายตลอดหญิงหรือชาย นานิยมความเบา ทั้งคนเด็กคนเฒ่าสลาการน้อยหนุ่ม ไผมาเห็นกะหุ่มถามขอข่าวข่าว ผมก็ดีใจยาวแนวคนเมตตาจิต คือจะพงสามเอ็ดนี่เก่าขานหวานจอย บ่ได้ยินพวกปล่อยนี่โวยวายหายดา ทั้งบ่เรื่องเวลาเอาตามโมงและทุ่มพอดามของดี โอ้ เดี๋ยวนี้ก็ 4 ทุ่มเศษเนาะ คันผมไปบ้านอื่นนั่นมันบ่คือจังซี่นี่ เข้ามาไปถึง เป็นมาลึงถึงตังได้บนกันหันจอ ผู้ลางคนผัดว่ากินเป็นบ่อบักหมอลำบ่แม่นพอจ้าง เสียเงินกะดอสังล้อให้ดังโดน พอไปถึงแล้วคนบนแต่ทางลำ ทั้งเข้าป่าบ่ทันกินจักคำน้ำบ่ทันตกท้อง เมื่อได้กองบุญหล่นได้มาลำบ้านพ่อสาธุเด้อ เกิดชาติใดขอให้ลูกได้พ่อมาร่วมวงบุญ แม่นไปบ้านอื่นพูน เขตถิ่นแดนไกล กะสินำเราไปนี่ยกย่อให้คนรู้ เพื่อบุญสู้ปีหน้าปีสิมาฟ้าใหม่ คันพ่อแม่อยากได้สิมาให้ดังใจ โทรศัพท์นั่นก็ได้หรือสิส่งจดหมาย โทรศัพท์นั่นว่าจังซี่ 0850264159 บาดนี้หรือสิส่งจดหมาย ผมสิมาลำนั่นให้ม่วนกันหมฟ้า พอศรัทธาจำไว้เอาเด้อ บ้านอยู่ใส บ้านของหมอลำลี่ อยู่บ้านหินกอง ฟังคักๆเด้อพ่อแม่พี่น้อง บ้านหินกองเด้อ บ่แม่นบ้านหินกองเด้อ บ้านหินกอง ตำบลนาวาใหญ่ อำเภอปทุมราชวงศา จังหวัดอำนาจเจริญ คันพ่อแม่อยากรู้ไปพุ้นให้แวะยาม แวะซะเด้อ แวะกินข้าวและน้ำ ถือว่าเป็นคนกัน ถือเป็นคนสำคัญ พี่น้องไกลก็เป็นใกล้ ให้นับถือกันไว้ ไปมาหาแวะ ถือว่าเป็นพี่น้องสองข้างอย่ากาย ถ้าหากไผเห็นนั่นก็ให้ทักทายเด้อ ลางเทื่อตนของผมนี่จื่อคนหลายหน้า พันละหน้าบ่มีได้ดอก คนหลายจำยาก มิฉะนั้น ขอให้พวกพี่น้องเป็นข้างจื่อสัน การลำมื้อนี้นั่นจักสิชั่วหรือดี คอยฟังบทว่าที่สิชั่วดีหรือร้าย คอยดูแนวการง่ายมีการพายการทอ คอยฟังไปหากสิพอ ก่อนข่อยบนแสดง คงบ่ทันฮอดแจ้งสิเห็นบ่อนเบาหนัก บ่อนความเด็ดหรือคักนี่อย่างใดบ่รอไว้ เป็นจังใดก็สิเอามาเว้า คงบ่เดาข้างพร คันแม่นฮอดบ่อนคนสิเห็นส่วนบ่อนจริง คันว่าหมอนี่นี่ลำเก่งเกินเด็ด ทั้งร้อยเอ็ด พู้น สารคาม เขตอุดร นครกวาง ไปทางใดคนท้วงว่าลำดีมีซื่อ นี่แม่นความเขาลือตั้งแต่กี้แฮงเหี่ยว เดี๋ยวนี้แฮงแข็ง เสียงกะบัดแฮงแจ้ง เพราะมันเก่งต่างไป ธรรมดาเสียงใสกะแฮงลำดีลำ บาดการลำการฟ้อน ม่วนใจคนกะม่วน ทั้งการม่วนเด็กท่านี่คือดังดังกัน บางทีเพิ่นผู้นั้นลำเก่งเกินสัน ไผสิเห็นตับกันว่าดีหรือแก่ แม่เอ้ยแม่ ถ้าคนเฮคนฮ้องลำดีจ้างนำ แม่นสิดีซั่วลำ คนกะย่องซาลือ การที่ลำลำนี่บ่แม่นดีซุมื้อดอกพ่อแม่ทั้งหลาย ทั้งคนหญิงหรือชาย ใหญ่โตหรือน้อย บางทีเสียงของข่อยมันลำหลงลงลาดังแต่ออกพรรษา ตั้งแต่พุ้นฮอดพี้เดี๋ยวนี้โลดบ่ไหว นี่ล่ะเพิ่นจั่งได้บ่ให้ประมาท แต่นักปราชญ์ก็ยังยอมหลงผิด บัณฑิตยังหลงเผลอ สี่ตีนก็พังล้ม ซ่ายังคงตับสม ผู้กุศลสิ้นต่ำ บ่อนมันผิดพลาดพัง ยังมีไว้สู่คน ถ้าจั่งใดเลิก องต้นโดยกล่าวขออภัย บ่อนมันบกเขินไปอย่าเฝ้าหยันหรือเจย การลำก่อนลำเตยนี่ลำโขงเตยลองคันเป็นสมหัวใจอยากให้พวกพี่น้องหลุดตาข้างบ่ติ หลับเวลารอดังคันสาธุเด้อผู้เพิ่นย่อพาเข้ามาให้ผมกินอิ่มนั่น บาทหนึ่งจังมันทานดีจริงสมศรัทธาใหญ่ยิ่งเหลือล้นอีหลี ไปบ้านอื่นก็บ่คือบ้านนี้เกินว่าดีคัก ฮู้จักใจพวกน้อผู้เพิ่นย่อพาเข้าล้นเอามาหลายโลดเหลือกินเหลืออิ่มแม่เอ้ย แม่บ่มีแนวสิถิ่มบ่มีแนวใดถิ่มดีบางส่วน คันกินแล้วก็สาธุบุญคุณ คันกินแล้วก็สาธุบุญคุณ บัดเทื่อบุญมีมาส่งไปภายหน้า คันศรัทธาไปบ้านหมอลีก็สิตอบพอ เอ้ย พ่อขอขอบคุณพวกท่านเด้อแล้วสู่คน เริ่มแรกต้นก็สิส่งพรทิพย์ เริ่มแรกต้นนี้ก็สิส่งพรทิพย์ สาธุเด้อให้ศักดิ์สิทธิ์จริงๆ แน่เด้อ คำนี้ขอให้มีบุญโลดนำสู่อยู่ทรงนั้น เอาเนาะท่านประสงค์อยากได้หยังแท้ดังมา สาธุเด้อสมกับพรผู้ข้าอวยส่งนำสู่ ให้มีหมูงัวควายไก่กาหลายล้น มีรถยนต์ตึกห่างกันไปมาสะดวก หัวข้างหัวข้างใส่สำบายบางส่วน คันกินแล้วก็สาธุบุญคุณ แม่นว่าเจ้าอยากนั้นน้อยหนุ่มสาวผี สาธุเด้อขอให้มีคนมักนี่แก่ตนตัวเจ้า นางเอ๋ยนางสนุกดัดนุกเดา นุกเดาไปจนเล่าขันนางสนุกคำบางคนคนโง่อย่างคุณ บุญส่วนนี้ให้ได้แก่ผลทานบุญ ส่วนนี้ให้ได้แก่ผลทานถึงดีมั่งจริงๆ ชาติสิมาภายหน้า บุญผลาที่ให้นำสู่อยู่ทรงสมประสงค์สู่ด้านมารหายห่างไกล ห่างไกลมารหายห่างไกล อย่าเป็นว่าโน่นนะ จังฟังเด้อเจ้านี่คุณพ่อศรัทธา ฟังเด้อเจ้านั่นคุณพ่อศรัทธา แต่ผู้บางคนมีแต่เอิ้นเข้าหาหมอลำไวๆ นั่น บาดหนึ่งไผก็เอิ้นมาใส่นี่เป็นผู้เต็มแดดน้อง เอ้ยน้องบ่แต่ตัวของสันนานมาลำก่อน ดาวจนหัวหลอนหัวแหลกหัวเขอหาว่าผมนี่เด้อมาเด้อมาเดินนั่น บาดหนึ่งจนบ่านอนสองตื่นก็ยังบ่ทันเห็น แล้วบาดหนึ่งสังมาเว้าเอาเป็นสาแท้เด้หมู่เจ้าสารพัดแต่เว้าไปหลายอย่างความมี มันบาดหนึ่งสังละพวงพอดีฟังเด้อสิบา พวกหมู่เจ้าคนสาคนห้องคนโฮ อยากได้แต่ใจโตมันก็ได้สิได้ ฟังสิไขหัวขอไปแนวทางให้ฟังเบิ่งก่อนสิเฮิมสิสามันค่าบาดอยู่ไกล ขี่รถได้ตั้งแต่ไกลคันโขก ขี่รถได้ตั้งแต่ไกลคันโขกจนบ่สวยเพราะเพลงก็บ่ทันเต็มที่ แม่เอ้ยแม่ผมก็หนีมาซ้ำตามลงตามบ้าน เอานอตัดทุ่งนาใส่บ้าน บ้านนั่นก็บ่ถึง ทางกะบอกนี่ยิ่งนำแสนไกล ทางกะบอกมันยิ่งนำแสนไกลว่าสิให้เต็มที่พองความหิวน้ำ ตามลำห้วยไปหาใส่กะบ่ผ่าน น้องสาวพองลำคาญแดดฮ้อนหลอนได้พักเศร้า ออกแต่เช้านั่งกินอยู่ปานหยังแต่ว่าทางมันไกลก็สดบ่พ้นทางยาย อีกแต่เลี้ยวเดินผ่านไปแขนขาจนไหลน้อง เอ้ยน้องบ่อยากฟังดาบอยปานนั่นกะบ่ทน คนเฮานี่บ่คิดเบิ่งใจกัน คนเฮานี่บ่คิดเบิ่งใจกัน มีแต่ฟันไปลอยลากันกลางแจ้ง แย่งมาได้บ่ทันใจแล้วดามันกะผิดตัวว่าพวกนี้บ่ดี ส่วนผมนี่กะจังแม่นเดินเร็ว ส่วนผมนี่กะจังแม่นเดินเร็วจนว่าหิวความกินกะบ่เซาขอเข้า ย่านแต่เขินงานเจ้านี่ไกลยามเดินเดินนั่น บาดตึงยืนกะยืนบ่ได้มีตั้งแต่เร็ว มาฮอดแล้วก็เซาไม่อ่อนอีก มาฮอดแล้วก็เซาไม่อ่อนอีก ใส่อารมณ์หัวกินอาบสงยังน้ำ มันก็ตามพร้อมแล้วเป็นคนเฮามาเมื่อยอยากให้เร็วอยู่เลย พอเดียวก็แม่นตาย อาบน้ำแล้วก็ผัดมาทายผ้าม่อนนุ่งทรงสี พอดีจบการทำหลวงมากินข้าว ศรัทธาเจ้ามันแกงปลาแกงไก่ไผสิอดอยู่ได้เห็นแล้วก็แม่นกินสิ้น จากนั้นเอาหวีแว่นมาแยง สั่นจากนั้นเอาหวีแว่นมาแยงหาของแปลงกายาแบบดีมายอม ไผสิยอมมาก่อนลิเกแล้ว คนเบิ่งมันก็เหิงอยู่แล้ว ข้าข่อยแต่งตัว แต่งตัวแล้วก็ผัดมาโยมก็จนบา แยงทั้งตอบไปเต็มที่ ทักท่านคันหวีผมบ่แล้วสิมาได้จังใด ได้แต่ฟ้อนนี่หน้ากำคือผี ได้แต่ฟ้อนมันหน้ากำคือผี พัดสิตีหมอลำว่าทรงคือบ้า ผมอยากมากะจักมาลำฟ้อนไปเต็มที่ที่แก้วนั่น เอานอจังว่าผมอยากมากะจักมาลำฟ้อนเต็มที่ที่แก้ว ข้าแต่งตัวบ่แล้ว ไผสิเว้าของเป็น เส้นหมู่เจ้านี่มีแต่ความฟัง เส้นหมู่เจ้ามันมีแต่ความฟัง จักอีหยังตาตากำมุมตาคิว บ่จักเขียวจักสิวตะไคร้ดำ คนไปแล่นแค่แล่นใส่หานหาเอิ้นหาหมอ จังสี่บ่เจ้าว่ามันดี จังสี่บ่นี่เจ้าว่ามันดี คิดเบิ่งใจแน่ติ ไผมันควรอยาก การหมอลำกะมีท้องมีปากนี่มันจังเป็นคน หมู่เอ้ยหมู่อยากให้ได้ใจตนนี่มันได้สิแม่นแสนคนมาม่วนตื้อ แสนคนมาม่วนตื้อ ม่วนตื้อ แสนคนมาม่วนตื้อ จะฟังข้าว่าก่อน แล้วมันมาโน่นางแต่ผมบ่มีจังมาผมหมอลีว่าสิลงไว้ไว้บ่ลำไรมันซา ส่วนคนอื่นเขาสิเดินไปหน้าไปหาขอนมากาวนั่น เอาดอกให้พวกสาวพี่น้องฟังแล้วสู่คน ฟังก่อนแก่นิทานนี้ก่อน ฟังก่อนแก่นิทานนี้ก่อน จังว่าก่อนจะแก่เรื่องตั้งแต่หลัง ติดแต่คำบ่าเบาสีทน เป็นคนปองหลอกลวงยิ่งหลอก พ่อหญิงแม่กันตามไปหนาวจงมาโนลาผูกพันเอ้ยพันไว้แนวแขน สาธุเด้อขอให้ได้แก้แค้นยิ่งหลอกใส่ตัว สีทนยอดไปแล่นน้ำตาลคนขอให้เมตตามส่วนเท่าสีทนคือเก่านั่น บาดตึงจังได้ตามหญิงเอามาโนเจ้าเป็นขวนส่วน บาเท้าบาเบาสิบไส้ น้ำเบาอาภาคค่อยห่างห่าง ทางอาจจะสูงท่าทางทินชาติ แต่ก่อนนั่งได้ลาบตอนชีนท่านให้แก่สงฆ์ กำทรงเจ้านั่นไปใส่ฝูงม่าน กำทรงเจ้าไปใส่ฝูงม่าน หลานผู้เป็นสิบไส้จุ่มจมลงน้ำ กำมาตามไปข้าวมีผู้เต่าเขาจังเอาจังเจ้าลงถ้ำยังเหว น้อยน้อเท่ากาละเกียรติคือกัน น้อยน้อเท่ากาละเกียรติคือกัน กำของบาดได้ล้อยนตังเนื้อ บางหันหาไปเสือลายเมนวันจังประกำทับเท้าเท้าที่ไหนทัน มีสันสันเท้ากำตาดำ กำของบาดีจะปางหลังคน คนของขาขั้นผู้จ่าเสือเนี่ยเขาจังโยนกันไทยลงน้ำลงแพ กำเขาแก่ได้มาลองในซน กำเขาแก่ได้มาลองในซน ตนบาข้านลองมาหลายมือ คือกับเขาพ่อละพี่ซนพอจังบากอสีนางไม้ขาหัวตน เพื่อนสอบคนจันทคาตทั้งสาม กับน้ำมันผูกแมวจูบน้ำ กับน้ำต้องสนังไปเป็นกินฉันได้กินคนเมาข้าวกี่ก่อนหลังกิน แต่ฟังบ่าเบาเตเม่ เป็นคนเท่แง่แง่นดำกึ่ง ถึงวงแบบไปในใจคิดอ่านบ่ได้ไปตักตานน้ำเทแก่ไผครับ ทั้งได้มันเกินเกินปานหยังครับ ทั้งได้มันเกินเกินปานหยัง ฟังที่ทำนั่งคืนมันรู้กันใด เวียนของเจ้าสังนอสาดก่อนจังได้แอแอนก่อนมาลำให้เพิ่นฟัง ทั้งหมอแค่นี้พอเว้นอย่างแพ้ มันก็มีในห้องคัมภีร์ไหลบอกแม่คันนั่งแก้บ่ได้กันไปนะอย่าสวน สมพ่อ